ค่ะพี่น้อง จะพาอบไก่เนาะค่ะเนาะ เนี่ย ไก่ก็ได้ผ่าครึ่งโตไว้แล้วเนาะค่ะ มื้อนี้ก็จะพาย่างค่ะ ปางก็ได้เอือบ ได้หมัก ภาษาอีสานเขาจะเอิ้นเอือบเนาะค่ะเนาะ ปางก็ได้หมักพวกกระเทียม พริกไทย เรียบร้อยเนาะค่ะ ปางก็จะเอาลงตะแกรงย่างเลย ปางจะใส่มือหยิบเลยค่ะ เพราะว่ามันไก่หนึ่งโตเนาะนะ เนี่ย ปางก็เอาลงตะแกรงแบบนี้ย่างเลยค่ะ เนี่ย ชิ้นใหญ่ๆ เนี่ยค่ะ ประมาณนี้ค่ะ ปางก็เอาลงตะแกรงเรียบร้อยเนาะค่ะเนาะ ปางก็จะเอาเข้าเตาย่าง เตาอบเลยเนาะพี่น้องเนาะ ไปอบนำกันเนาะพี่น้องจ๋า เนี่ยแหละค่ะ ใส่ตะแกรงประมาณนี้เลยค่ะ ปางก็ใส่ตะแกรงเรียบร้อย ปางก็จะรอให้เตานี่ให้ได้ 375 เนาะค่ะเนาะ ปางจะอบใน 375 ฟาเรนไฮต์เนาะพี่น้องเนาะ ตอนนี้ปางกำลังตั้งเตาอยู่ค่ะ รอให้เพิ่นขึ้นแป๊บหนึ่ง ปางก็จะเอาลงเตาอบเลยเนาะพี่น้องเนาะ เดี๋ยวรอเนี่ยค่ะ อบกินกับแจ่วมะขาม นึ่งข้าวเหนียวฮ้อนๆ เสียดายบ่มีหมากหุ่งค่ะพี่น้องจ๋าเนาะ โอ้ย เสียดาย เสียดาย เทมเพอเจอร์ได้แล้วเนาะค่ะ ปางก็จะเอาเปิดเตาอบ เอาไก่ลงอบเลยเนาะค่ะพี่น้องค่ะ ปาง โอ้ย มือเดียว มือหนึ่งจับโทรศัพท์ มือหนึ่งจับถาดไก่ เนี่ยค่ะ วิธีอบไก่ของแม่บ้านอินยูเดย์ โอ้ย กลับข้างไก่ กลับข้างไก่คือเก่าค่ะพี่น้อง นี่แหละค่ะ อบไก่กะขี้คร้านจั่งซี้แหละค่ะ โอ้ย น้ำมันกระเด็น ปางจะกลับเป็นรอบสุดท้ายแล้วเนาะค่ะนี่เนาะ เนี่ย ด้านนี้ปางก็จะกลับอีกครั้งหนึ่ง นี่เป็นครั้งที่สอง ครั้งที่สาม เนี่ย ครั้งที่สามแล้วค่ะเนาะ เนี่ย ปางก็จะอบไปเรื่อยๆ จนหนังไก่จะกรอบ กรอบมากกว่านี้ ปางก็จะให้มันสุกเนาะ ไก่มันก็คงได้ที่แล้วล่ะ แต่ปางอยากให้มันเหลืองกว่านี้อีกหน่อยนึงค่ะ ปางก็จะอบไปอีกสักพักนึงเนาะค่ะเนาะ ก็จะเอาออกมากินกับข้าวเหนียว แซ่บๆ นำกันเด้อพี่น้อง อบไปเรื่อยๆ จนหนังไก่จะเหลืองดีค่ะพี่น้องจ้า มา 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 ดูกันไก่สุกยังเนาะ เช็ครอบสุดท้ายค่ะ รอบสุดท้าย ปางก็ได้อบมาชั่วโมงหนึ่งเต็มๆ ปางจะใช้เวลาอบ 1 ชั่วโมงนะคะ ปางจะบ่อบเร็วค่ะ สุกเหลืองได้ใจแม่ปางแล้วเนาะค่ะเนาะ สุกเหลืองได้ที่แล้วค่ะ ปางก็จะออกจากเตาอบเลยเนาะค่ะเนาะ ปางก็จะยกออกจากเตาอบนี่เลยค่ะ โอ้ย ทาดา เนี่ยค่ะพี่น้อง ปางยกออกจากเตาอบเนาะค่ะเนาะ โอ้ย สุกเต็มที่แล้วพี่น้องค่ะ เบิ่งเอา ปิดเตาแป๊บหนึ่ง ปิดเตาแป๊บหนึ่งเนาะค่ะเนาะ เนี่ยค่ะ สุกแล้ว สุกแล้ว ปางก็จะจัดใส่จานเลยเนาะ ทีนี้เนาะพี่น้องจ้า น้ำจิ้ม น้ำจิ้มแจ่วมะขาม น้ำปลาร้า ปางก็ได้เฮ็ดไว้เรียบร้อยแล้วพี่น้องค่ะ ปางก็บ่ได้ถ่ายคลิปให้เบิ่งเนาะ คีบออกร้อนๆ เสิร์ฟร้อนๆ อ่ะพี่น้อง กัดปีก ผู้ใดอยากกัดก็กัดไปโลดค่ะ คนละปีกสองปีกไป โอ้ย มีแค่สองปีกเนาะ อ่ะ ใส่จานเรียบร้อยค่ะพี่น้อง เรียบร้อย ไปกินกันเลยทีนี้ เนี่ยแหละค่ะ อาหารมื้อนี้ง่ายๆ ข้าวเหนียว ไก่ย่าง แค่น้ำจิ้มแจ่ว แค่นี้แหละค่ะพี่น้องค่ะ น่าทานแม่นบ่คะพี่น้อง เนี่ยค่ะ โอ้ย ตาแซ่บเหลืองอ้อยเลย เนี่ยค่ะ บ่ได้ลีลามากมายเนาะค่ะเนาะ แค่อบไก่เนาะค่ะเนาะ ไปกินกันเลยค่ะพี่น้องจ๋า เรียบร้อยแล้วค่ะ ไปกินกันเลยเนาะค่ะเนาะ เนี่ยค่ะ เป็นตาแซ่บบ่พี่น้อง เป็นตาแซ่บบ่ เรียบร้อยค่ะพี่น้องจ้า ปางเอาใส่จานเรียบร้อยแล้วเนาะค่ะเนาะ เดี๋ยวก็ไปนั่งกินกันเลยเนี่ยค่ะ ง่ายๆ สไตล์แม่บ้านอบง่ายๆ เนาะค่ะเนาะ ไก่อบซอส น้ำจิ้มแจ่วแซ่บๆ ปะ ไปกินกันเลยเนาะค่ะเนาะ น้องนารินหิวข้าวว่าซั่นนะคะ โอเค นั่นน่ะ พู้นน่ะ พู้นน่ะ ตาน้อยๆ เหลียวเบิ่งไก่ โอ้ยเนาะ สวัสดีค่ะเพื่อนๆ ทุกคน มาค่ะ มา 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 เนื้อแดงๆ บอกแล้วว่ามานั่งกินนำกันเนาะพี่น้องเนาะ กินหมดหรือเปล่าบ่รู้ เดี๋ยวชิมให้ดู ชิมให้ดู ต้องหาเส้นน้อยๆ พี่น้องค่ะ มาแล้วนิดหน่อยแล้วกัน หัวสั้น เนี่ยค่ะ Hey, Mommy, can I look happy in this video? Yes. Did some of your friends say that? Yeah. แซ่บบ่ แซ่บค่ะ ถือเอา ถือเอา เนี่ย ถือเอา ยังให้ป้อนอยู่ไงล่ะ ยังเด็กน้อย มานับ together ติ๊กต๊อก ติ๊กต๊อก ติ้ว แซ่บเนาะ Mommy, I like food videos. นางว่านางชอบกินแตงโมหลาย บอกให้แม่ปอกตั้งแต่เมื่อวานนี้ แม่ว่ามันยังทันสุกดีว่าซั่น ปางตัว ปางขี้คร้านปอก บ่แม่นหยังดอกค่ะ ปางขี้คร้านปอก ปางคือตัวว่ามันยังทันสุกดี มื้อนี้ตื่นเช้ามา แม่ แม่ แตงโมสุก พอปอกแล้วบ่ ว่าซั่น นี่น่ะเสียง มีการนอกข้างกันอยู่ Where can I put this? Where can I put the undone watermelons? You don't like that spark one? Yeah, they taste a little weird. ขนาดน้องนารินยังบ่มักเลยค่ะ Mommy, I want a straw to suck that juice out. ก้นมันจะออกส้มๆ อมหวานค่ะพี่น้อง นางเลยบ่ค่อยมัก แม่ปางก็ชอบกินอันข้างบนคือกัน Now let's taste another watermelon. Take that one you just cut already. When you cut food, you can put back. Why? That's not food to share with your finger, right? You take that one. Okay. No. Oh, what do you think? What kind of shape that one? This red. Shape. A triangle. If it was 3D, it'd be a cone. พียงแค่นี้เนาะค่ะเนาะ พ้อกันคลิปหน้าค่ะ พ้อกันคลิปหน้าเนาะค่ะเนาะ บ๊ายบาย ฮักเนาะทุกคน ฮักคือเก่าค่ะ ขอบคุณทุกคอมเมนต์ ขอบคุณทุกการรับชมเนาะค่ะเนาะ เจอกันคลิปหน้าค่ะ อย่าลืม